జయ జయశంకర అందరికీ ఆయుర్వేద కార్యక్రమానికి స్వాగతం సుస్వాగతం. గృహ వైద్యం అనే కార్యక్రమంలో ఈరోజు మనం త్రికటు చూర్ణం ఏ విధంగా తయారు చేస్తామో చూద్దాం. త్రికటు అంటే ఆయుర్వేదిక భాషలో శొంఠి, పిప్పళ్ళు, మిరియాలు ఈ మూడిటిని కలిపి త్రికటు అని ఆయుర్వేదంలో అంటారు. కటు అని ఎందుకంటున్నామంటే శొంఠి, పిప్పలు, మిరియాల లోపల కటురసం అనేది ఉంటుంది కాబట్టి త్రికటు అను వ్యవహరిస్తారు. ఈ త్రికటు చూర్ణాన్ని ఏ విధంగా తయారు చేస్తామో చూద్దాం. త్రికటు చూర్ణంలోని పదార్థాలు మరీచ లేదా మిరియాలు, ఇది శొంఠి, వీటిని పిప్పళ్ళు, ఈ మూడిటిని కలిపి త్రికటు అంటాము. త్రికటు చూర్ణంలో కూడా మనము వేటికి అవే విడివిడిగా చూర్ణం చేసుకోవాల్సి ఉంటుంది. ఈ విధంగా మిరియాలను పౌడర్ చేసిన తర్వాత ఒక చిన్న బౌల్లోకి తీసుకోవాలి. తదుపరి త్రికటులోని మరొక ద్రవ్యము పిప్పళ్ళు, వీటిని కూడా ఫైన్ పౌడర్లో వేయాలి, కల్బంలో వేసి దంచాలి. ఈ విధంగా పౌడర్ చేసినటువంటి పిప్పళ్ళను కూడా బౌల్లోకి తీసేసుకున్నాం. తదుపరి శొంఠి, శొంఠిని కూడా వేరే ఒక బౌల్లోకి తీసేసుకొని వీటిని మరలా మనం జల్లెడలో జల్లించినట్లయితే మెత్తటి చూర్ణం శొంఠి చూర్ణం, పిప్పళ్ళు మరియు మిరియాలను కూడా అదే మాదిరిగా జల్లెడలో వేసుకొని మెత్తటి చూర్ణము వచ్చేలా జల్లించుకోవాలి. ఈ విధముగా త్రికటు చూర్ణాన్ని తయారు చేసుకున్నాం. ఈ విధంగా త్రికటు చూర్ణము ఎలా తయారు చేయాలో ఈరోజు చూసాం. త్రికటు చూర్ణము ఆయుర్వేదంలో ఎలాంటి ఉపయోగాన్ని కలిగిస్తుందనేది ఒకసారి చూడండి. త్రికటు చూర్ణం లోపల శొంఠి, పిప్పళ్ళు, మిరియాలు 3 రకాల ద్రవ్యాలు ఉండటం వల్ల ఈ త్రికటు చూర్ణము చాలా వరకు కూడా జలుబు, సర్ది, దగ్గు, తర్వాత శ్వాస సంబంధమైనటువంటి ఏవైతే వ్యాధులు ఉంటాయో ఈ త్రికటు చూర్ణం చాలా బాగా పనిచేస్తుంది. ముఖ్యంగా ఏ చూర్ణాన్ని తీసుకోవాలన్నా అనుపానం అనేది ముఖ్యం. అనుపానం అంటే దేనితోటి తీసుకోవాలి అనేది అనుపానం. త్రికటు చూర్ణాన్ని చాలా వరకు తేనెతో తీసుకుంటే చాలా శ్రేష్టము. ఒకవేళ ఎవరైతే మధుమేహం ఉన్నటువంటి వారైతే మామూలుగా డైరెక్ట్గా త్రికటు చూర్ణాన్ని ఎంత అంటే 5 గ్రామ్స్, మ్యాక్సిమము 5 to 10 గ్రామ్స్ వరకు డైరెక్ట్గా నోట్లో వేసేసుకొని నీళ్ళు తాగితే సరిపోతుంది. మిగతా వాళ్ళు మాత్రం ఈ త్రికటు చూర్ణాన్ని 1/2 స్పూన్ to 1.5 స్పూన్ వరకు కూడా తేనెతో తీసుకుంటే చాలా వరకు కూడా శ్వాస సంబంధమైనటువంటి వ్యాధులు తగ్గుతాయి. అట్లాగే శొంఠి చాలామందికి తెలుసు, శొంఠి కషాయం పెట్టుకుంటాము. అట్లాగే మిరియాలు కూడా కషాయం పెట్టుకుంటాము. చాలా వరకు కూడా మన గృహాలలో మిరియాల కషాయము, శొంఠి కషాయం అనేది కూడా చాలామంది కూడా వాడుతూనే ఉంటారు. అది కూడా ఆయుర్వేదంలోని ఒక భాగం కాబట్టి ఈ త్రికటు చూర్ణం వల్ల చాలా వరకు ఎవరైతే ఒబేసిటీ అనేటువంటిది అనుకున్నామో, అతి స్థౌల్యత ఉన్నవారు కూడా త్రికటు చూర్ణము 40 రోజులు 1 చెంచా పొద్దున, 1 చెంచా సాయంత్రము తేనెతోటి త్రికటు చూర్ణాన్ని తీసుకుంటే దీన్నే త్రిౌషనాది చూర్ణం అని కూడా మన ఆయుర్వేద శాస్త్రంలో చెప్తారు. చాలా వరకు కూడా ఒబేసిటీ పేషెంట్లకు
త్రికటు చూర్ణం చాలా బాగా పనిచేస్తుంది అనేది ఆయుర్వేద శాస్త్రంలో చెప్తారు. త్రికటు చూర్ణాన్ని ఎలా చేసుకున్నామో మనం అంతా చూసాం కాబట్టి మనం కూడా ఈ త్రికటు చూర్ణాన్ని ఇళ్లలో తయారు చేసేసుకొని చిన్న చిన్న ప్రాబ్లమ్స్ అని చెప్పాము, వాటిని ఈ త్రికటు చూర్ణం ద్వారా నివారించుకోవచ్చని తెలియజేస్తున్నాం. త్రికటు చూర్ణము కావలసిన ఔషధ ద్రవ్యములు: శొంఠి 10 గ్రాములు, పిప్పలి 10 గ్రాములు, మిరియాలు 10 గ్రాములు. తయారీ విధానం: పై ఔషధ ద్రవ్యాలను మెత్తగా పొడి చేసుకుని తేనెలో గాని పంచదారలో గాని కలుపుకుని సేవిస్తే కఫ సంబంధిత వ్యాధులు, మేధోరోగం వంటి వాటికి బాగా పనిచేస్తుంది. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ ఆర్ షేర్ చేయండి. మరిన్ని ఆధ్యాత్మిక సనాతన కార్యక్రమాల కోసం మా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి.